네, 반갑습니다. 열정의 장장걷기 43일차입니다. 43번째 날이 되었습니다. 오늘은 제가 읽고 있는 책에서 너무 좋은 내용이 있어서 그것을 통해서 좋은 또 힘을 받아갔으면 좋겠다 싶어서 영상을 찍게 됐습니다. 한번 읽어드리겠습니다. 나는 세계 최고의 목사가 아닐지 모른다. 최고의 남편이나 최고의 아빠도 아닐지 모른다. 하지만 최선을 다하겠다는 결심만큼은 분명하다. 나는 자신감을 잃지 않을 것이다. 나는 시합을 하고 있는 게 아니다. 그러니 남과 비교할 필요를 느끼지 못한다. 나 자신의 경주에서만큼은 내가 최고다. 나는 최선을 다하고 있다. 자신만의 경주를 하는 이상 모든 사람의 기대를 맞추긴 어렵다. 자신만의 경주에서 최선을 다하며 자신감은 저절로 생긴다. 오늘 이 부분이 너무 좋아서 이렇게 읽어드렸습니다. 삶을 살아가는 데 있어서 일단은 삶은 그 상대와의 시합이 아닙니다. 그런데 저희는 경쟁을 하죠. 경쟁을 하고 시합을 한다 생각하다 보니까 남과 나를 비교하게 되고 남의 시선을 더 쫓아가려고 하게 되고 남을 바라보게 되고 남과 나를 비교하다 보니까 나는 이렇게 못하는데 저 사람 왜 이렇게 잘하지? 이렇게 이제 그 사람을 시기 질투하게 되거나 아니면 내 자신을 너무 부정적으로 환경으로 만들어 버리게 되죠. 그런데 이렇게 이제 오늘 읽었던 책 저자는 얘기를 합니다. 나는 최고의 사람이 아닐 수도 있다. 하지만 나는 내 경주에서만큼은 최선을 다하겠다. 내 삶의 경주에서만큼 최선을 다해야 된다는 것입니다. 그러니까 우리가 삶을 살아가는 것은 각자만의 레인이 있습니다. 각자만의 길이 있습니다. 그 길에서 살아가는 데 있어서 남들의 시선이 중요한 것이 아닌 내 가슴 속에서 내 안에서 우러나와서 선택할 수 있어야 되는 것이고 내 삶을 주도해야 되는 것입니다. 그래서 이 주도하면서 내 경주를 위해서 최선을 다해서 앞으로 나아가야 된다라고 생각을 합니다. 그렇습니다. 여러분들이 삶을 살아가는 게 매우 힘들 수도 있습니다. 매우 어려울 수도 있고 반대로는 또 누군가는 즐거울 수도 있고 재미가 있을 수도 있겠죠. 그런 삶을 살아가기 위해서 내 길을 잘 따라서 그 길을 위해서 계속 앞으로 나아가다 보면은 모든 것을 또 좋은 도전을 통해서 그것을 또 배우는 시간이 될 수도 있을 거고 그 경주 안에서 내가 또 한층 성장이 돼서 또 다른 또 경주를 위해서 나아갔을 때 내 삶이 좋은 삶으로서 살아갈 수 있을 것입니다. 하루를 살아갈 때 이런 작은 힘이 하나씩 제 영상 힘이 될 수 있을 수도 있겠죠. 이런 좋은 생각들과 좋은 행동들이 하루를 살아가는데 힘이 됩니다. 저 또한 오늘 아침 일찍 일어나서 지금까지 이렇게 이제 영상을 찍게 되는데 물론 앞 시간에 좀 이제 찍어야 할 수도 있는 시간이 있었지만 제 제 경주 지금 제 삶에서 우선순위를 해야 되는 것들을 먼저 끝내고 이렇게 영상을 찍게 됩니다. 그런 것처럼 삶을 살아가는데 내 삶을 위해서 내 삶을 내가 잘 갖고 나가겠다, 주도하겠다 생각하고 여유로운 마음으로 생각을 하면서 행동을 하다 보니까 몸은 피곤하지만 마음은 너무 더 좋고 이 마음 덕분에 뿌듯한 하루를 마무리할 수 있습니다. 그러니까 여러분들도 삶을 살아가는데 있어서 내 삶은 나의 길은 내가 개척해 나가는 것이라고 생각하시면 좋을 것 같습니다. 그리고 여기서 또 얘기했듯이 나와 남을 비교하지 마시고 나와 과거의 나를 비교하면서 내가 정말 성장했구나, 내가 이렇게 많이 발전했구나라는 것을 한번 깨닫는 그런 시간을 가졌으면 좋겠습니다. 오늘 또 이렇게 유튜브 제 영상을 통해서 보시는 분들이 힘을 받아갔으면 좋겠습니다. 오늘은 좀 늦은 시간이었는데 내일은 더 일찍 준비해서 영상으로 찾아뵙겠습니다. 내일은 더 좋은 얘기로 또 찾아뵙도록 하겠습니다. 그럼 이상 각자의 자리에서 최선은 언제 지금 바로 do it now 안녕.